އެހެންނަމަވެސް ސަމީރާއަކީ ވެސް ޒާހިދަށް ނުލާހިކު ވަފާތެރި. އަނެއްކާ މި ޒަމާނުގަ ނުލިބޭ ފަދަ ރަނގަޅު އަނބަކަށް ވާތީ އޭނައަށް އެކަން އިހުސާސް ކުރެވޭތީ ސަމީރާ ޒާހިދާ ދެމެދުގަ ހުރަހަކަށް ނުވާން ވެގެން އަހަރެން ވަޒީފާ ބަދަލުކޮށްގެން ރަށަށް އައީ. އާފިޔާ. ނޫރާ ހުއްޓާ. ނޫރާ. ޒާހިދު ދެކެ އަހަންނަށް ލޯބި ވެވުނު ނަމަވެސް، އަހަރެން ނިންމައިގެން ހުރީ ރަށަށް އައިސް ދިރިއުޅުމެއް ފެށީމަ އެކަން ހަމަޖެހޭނެ ކަމަށް. ތެދަށް ބުނާނަމަ، އެގޮތުން އަހަރެންގެ ޚިޔާލު ކުރީ. ވަރަށް ނުކެރިގެން ހުރެވެސް އެންމެ ފަހު ވަގުތު އީސަ ސިޓީ ދިނީ އެހެންވީމަ. އެކަމަކު އީސަ ނައިނު. އާފިޔާ. އާފިޔާ. މިހާރުވެސް. މިހާރުވެސް. އާ، އީސަ. އެކަމަކު. ކީކޭ؟ އަހަރެމެން މީ ކޮންއިރަކު އައި ބައެއް؟ މިހާރު ހަނދު އޭނީ އިން ހިސާބު. ހިނގާ ދަމާ. ކީއްތަވީ؟ ކިތަންމެ އިރެއްވިޔަސް މައްސަލައެއް ނެތެއްނު. ބޮޑުދައިތަ މައްސަލަ ޖައްސާނީކީ ނޫނޭ. އަޗި، ހީވާ ގޮތް ތީ ހަމަ. އެ މުހައްމާގެ އަބްދުލަށް އެނގިއްޖެ އަހަރެމެން ސަލާމަތަކުން ދިޔަކަ ނުދޭނެ. މަށަށް ހަމަ ޔަގީނާ ގާތުން އެނގޭ މަށާ ދިމާކުރަން ކެރޭނެ ޅަސޮރެއްވެސް ނުހުންނާނެ. އެހެންނަމަވެސް ދެވޭނީ އެކަމަކު ބުނީމަ. ކީއްތަވީ؟ ދެން އެހެން ރެޔަކުން ބުނެދޭނަން. މިހާރު ދަރިފުޅަށް ބުއްދޭ ގަޑިވެސް ޖެހިއްޖެ. އަނެއްކާ، ހަނދުވެސް މިހާރު އެއޮއް މެދުއުޑުން ލަނބާލީ. އެވާހަކަ ނުބުނަންޏާ ދެން އެހެން ވާހަކައެއް އަހާލަންތަ؟ ދެން ހިނގާ ދަމާ. ދާ މަގުމަތީގަ އެހިޔަސް މައްސަލައެއް ނެތޭ. ހިނގާ. އެންމެ ރަނގަޅު. އެހާ ފަސޭހައިން ދެން ޒާހިދާ އިނދެވުނީ ކިހިނެއް؟ އެހާ ފަސޭހައިން ޚަދީޖާ އިނީ ކިހިނެއް؟ އާ، އައްޗާޑި، އައްދޯ، މަގޭ ބޮލޯ. ތިޔަހެން ދިޔަކަ ނުދޭނަން. އައްޗީނި. ނިކަން އޭރުވެސް މާބޮޑީ މިތަނާ ދާން ހިނގާށޭ. ހިނގާ ދާން. މިނުވެސް ފިލާނެ މުޅި ހެދުންގަނޑުގަ މިއޮތީ. ޔަގީން މިވާނީ މުހައްމާގެ އަބްދުލާގެ ކަމަށް ކަމަށް. އެކަލޭގެ އަދި މަށާ އިންނަ ހިތުން ނޯލް ގޭދޮށަށް މިދަނީ. މިއޮތް ތަރައްގީ ޒަމާނުގަ އަތުން ފައިން ކުރާ މަސައްކަތެއް ނެތް މީހުންނާ މީހުން އިނދެގެން އުޅެންތަ؟ ދެން ހާދަ އަމާޒުވެސް މީހެކޭ އެއީ ދޯ. މިފަހަރުގެ ކަމެއް މީހުންނަށް ކުރެވެންޏާސް ކުރެވޭނެ. އައްސަލާމު ޢަލައިކުމް. ދައްތާ. އާފިޔާ. އާފިޔާ. ކޮބާތަ ދައްތަ؟ މިއުޅެނީ މާލެ ދާން ވެގެން އިނގޭ. މާލެއަށް ގެންގޮސްދޭންވީ އެއްޗެއް އޮތިއްޔާ އަވަހަށް ގެނޭ ދެން. ކޮބާ، ޒާހިދަށް ސަލާމް ފޮނުވަން ވާނެނު ދޯ އާފިޔާ؟ އަނެއްކާ ކާކުދެކެ ތީނީ މާބޮޑަށް ރުޅިއައިއްސަ؟ ދައްތަވެސް ނޫޅެނީތަ އާފިޔާ؟ ކާކުބާއޭ މަގޭ ހިތަށް އަރާ އަބަދު ފޯނެއްކޮށްގެން އުޅެނީ. އާފިޔާ ބުނާކަށް އެކި ދުވަހު އެކި ގަޑީގަ ފޯނު ކުރެވިއްޖެ. ޚަދީޖާގެ ކޮޓަރީގަ ހުންނަ ފޯނަކަށް ވާއިރު އެވަރު ތަންކޮޅެއް ބޮޑެއްނު. ހަމަ ޔަގީން ކޮންމެވެސް ގޯހެއް އެބަ އުޅޭކަން. އަބަދު އެންގޭޖް، އަބަދު އެންގޭޖް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ނުދަތަކަސް ދެކެފަރިތަ ރައްޓެއްސެކޭ އެއްވަރު ބޭކަލެއް އެނގޭތޯ ތިޔައީ. ވަރަށް މަސައްކަތް ކޮށްދިނެ އަޅުގަނޑު. ދެން ފަހަރަކު ރަނގަޅުވާނެ އިރާދަ ކުރެއްވިއްޔާ. ކުރިމަތި ލައްވަން ވާނެ އިނގޭތޯ؟ އެހެން ދުލެއް ނުކުރާނަން. ކިތަންމެ ޚަރަދެއް ކޮށްގެން ވިޔަސް ތިޔަ ގޮނޑީގަ އިށީނދެވޭތޯ ބަލާން މިހިރީ. ސާބަހޭ. މީހުން ތިބޭނެ ތިހެން. އަޅުގަނޑު މީ ކާކުކަން ދެނެލައްވަމުތަ؟ ނޫން. އެކަމަކު މިހާރު ދެން ރައްޓެއްސެއްނު ދޯ؟ މުހައްމާގެ އަބްދުﷲ، އަނގައިން ނުބުނެވޭތޯ ވަރަށް މަސައްކަތް ކޮށްފިން. ހަމަ މިހާރު މިގެއިން ނުކުމެގެން ދޭ. އާފިޔާ ތިހެން ނުބުނޭ އެއްގޮތަކަށް ވެސް. މީހުންގެ ގެދޮރަކީ ހުރުމަތްތެރިކަން ލިބިގެންވާ ތަނެއް ކަމެއް ނޭނގޭތަ؟ ބަލަ، ބަލަ، ކިހިނެއްތަ ވެގެން މިއުޅެނީ؟ އަޅުގަނޑު މިގެއިން ނިކުމެގެން ހިނގާދާނަން. އެކަމަކު ވެގެން އުޅޭ ގޮތެއް ބުނެލަދިނިއްޔާ ވަރަށް ރަނގަޅު. ނޭނގެ. ތަނެއްގަ ބަޔަކު ތިބިއްޔާ ކަލެއަށް ކޮން ބެހޭ ކަމެއްތަ؟ ބަލަ ކީއްހޭ ވީ؟ އީސާ، މިއީއޭ މުހައްމާގެ އަބްދުﷲއަކީ. ހުރެބަލަ ނިކަން މަވެސް ކަލޭ ހިތުން ނުފިލާވަރުގެ ކެއްސެއް ދޭނަން. އަހަ، އަޖާބެއްނު ކީއްހޭ ވެގެން ތިއުޅެނީ؟ އަހަރެން ރޭގައޭ މިއައީ ކާރީގަ މިއޮއް އަތޮޅަށް ގޮއްސަ. މިއައީ ރޭ އިރާކޮޅު ގޮސް ނޫނީ އަދި ލެފީކީވެސް. މެންދަމު 12 ޖަހަނިކޮށް ލެފީވެސް. ހީކޮށްގެން ތިއުޅެނީ ދައްކާ ވާހަކައެއް ގަބޫލުކުރަން އަހަރެމެންގެ ބޮލުގަ މިހުންނަނީ މީދާކޭ އުނބުކަމަށް އުތަ؟ ހީވާ ގޮތްދޯ. ތިޔަކަހަލަ ސިކުނޑި ހަމަ މަދުވާނެ. ކޮންމެހެން ތި ފާޑަށް ވާހަކަ ދައްކާކަށް އުޅޭނެ ކަމެއް ނެތް އިނގޭ. މިބުނީ ހަމަ މިހާރު މިގެއިން ނުކުމެގެން ދާށޭ. ދުވަހަކުވެސް މިގެއަށް ވަދެގެންނެއް ނުވާނެ. އާފިޔާ، އޭނަ އެ ބުނަނީ އޭނައެއް ނޫނޭ. މަގޭ ގާތުގަތަ އީސަ ތިޔަ ބުނަނީ ތިހެން؟ މަށަށް ހަމަ ޔަގީނަށް އެނގޭ މީނަ ނޫނިޔާ ނުހުންނާނެ އެގޮތަށް މަށާ އީސައާ ދިމާކުރަން ކެރޭނެ މީހެއް މިރަށަކު. ހަމަ ޔަގީނޭ މަށަށް. އާފިޔާ، އަތް ދައްކާ. އަހަރެން އަތާ އަތާ ޖަހާދީފާނަން އަހަރެން ނޫންކަން. ޗި، މައެއްބޮޅެއްދޯ ކަލޭ އަތާ އަތާ ޖަހާ ހިތުން. ދެން އެހެންވިއްޔާ ދެ އިނގިލިން ލޯވަޅެއް ހަދާ. އަހަރެން އިނގިއްލާނަން. އައްޔާ. ވަރަށް ދެރަވެއްޖެ އާފިޔާ. ތިވަރު ކަމަކަށް ފޫޅުކެނޑީތީ. ތިކަހަލަ ހީއެއް އަހަންނާ ދޭތެރޭ އާފިޔާ ކުރީތީވެސް އަހަރެން ވަރަށް ދެރަވެއްޖެ އިނގޭ. އާފިޔާއަށް ހަމަ ރަނގަޅަށް އެނގޭނެ މިރަށުގަ ހުރިއްޔާ ދުވާލަކު އެއްފަހަރު މިގެއަށް އަހަރެން އަންނަކަން. އަނެއްކާ މިހުންނެވި އީސަޔަކީ އަޅުގަނޑު ނުހަނު އިޙްތިރާމް ކުރާ ބޭކަލެއް. އޭނަ ލޮލުން އަޅުގަނޑު މި ދުރީވެސް މިއަދު. ދެން އެހެންވީއިރު. ދެން ތިވާހަކަ ހުއްޓާލާ މުހައްމާގެ އަބްދުﷲ. އަނެއްކާ ރަނގަޅަށްތޯ އަޅުގަނޑަށް ނަން މި ކިޔުނީ؟ އަޅުގަނޑު ނަމަކީ އަބްދުﷲ މުހައްމަދު. ރަށު އެންމެންވެސް ކިޔާނީ މުހައްމާގެ އަބްދުﷲ. އެހެން ދޯ؟ ހޯ. އާފިޔާ، ކަލޭމެން ބޭނުމިއްޔާ އަހަރެން ކަލޭމެންނަށް ތި ލަނޑެއް ދޭން މީހަކު ހޯދާދީފާނަން. ދެން އަޅާނުލަމާ ހިނގާ ދޯ. އެ ދެން މާ ރީތި ވާހަކައެއް ނޫން ދައްކާކަށެއް. ވަރަށް ޒުވާބުވެސް ކުރެވިއްޖެ ދޯ އާފިޔާ. އަހަރެމެންނަށް ކޮންމެސް އެއްޗެއް ހޯދަ ދީބަ. މީހެރި ދެން މާ ސަޅި މީހެއް. ނިކަން ހަމަޖެހޭ ކަމަކަށް ހެދިގެން އުޅޭ. އަވީގަ ހިނގަ ހިނގާ މުޅިން ވަރުބަލިވެއްޖެ. އަހަރެމެންވެސް ހިނގާ ކާގެއަށް ދަމާ ދޯ. އޭ އަބްލާ، މިރަށުގަ އެންމެ ރަނގަޅުވާނީ ކޮންކަހަލަ މަސައްކަތެއް ކުރިޔާތަ؟ މިތަންތާގަ ނޯންނާނެ ދެދުވަހު ހަމަޔަށް ރަނގަޅު މަސައްކަތެއް ކުރެވޭކަށް. ތަންކޮޅެއް ކުރިން ލޮނުމަސް އަޅާ އުޅުނުއިރު ވަރަށް ގިނަ މީހުންނަށް ފައިދާ. އެކަމަކު ވާގޮތަކީ ލޮނު އަޅަން ފަށައިފިއްޔަކާ ދެފަހަރު ހަމަޔަށް ލޮނު ބަސްތާ ލިބޭވަރެއް ނުވާނެ. އެ ވާގޮތަކީ ވެސް ދެން ރަނގަޅަށް ހަފާލާނެ އެއްޗެއް ވެސް އާފިޔާ ނަގައްޗޭ. ނަގަންނަ. އެ ވާގޮތަކީ ވެސް މާލެ ދަތުރު ކުރަން މިއުޅެނީ ހަމައެކަނި އެންމެ ދެ އުޅަނދޭ ވެސް ބުނެވިދާނެ. ކާޑުގެ އެއްޗިއްސާ، އެކި އޮފީސްތަކުން ފޮނުވާ އެއްޗިއްސާ. ދެން ތަނަވަސްކަން ހުރި މީހުންގެ ޒީނަތްތެރިކަމަށް ބޭނުންވާ މުދާކޮޅު އަރުވާފައި ދެން ނޯވޭ އިނގޭތޯ. މިފާޑުގެ އެއްޗިތި އަރުވާނެ ޖާގައެއް. އެހެންވީމަ، ފުރަތަމަވެސް ހަމަ މާލެ ދަތުރު ކުރާނެ އުޅަނދެއް ދޯ ބަންނަންވީ. އަދި ވަރަށް ފައިދާވާނެ އިނގޭތޯ. އެހެން. އާފިޔާ ކޮބާ؟ ކަލޭވެސް އަހަރުންނާއެކު ބައިވެރިވެލަން ވާނެ. މާ ސަޅިވާނެ ކަމެއް ނެތް. ތިއުޅެނީ ހަމަ އެއްވަރުގެ ފޮނި މީހުން. ލޮނުމަސް އެޅުމުގެ އަނެއްކާ ވާގޮތަކީ، މިވެރިން ދާނީ މިވެރިން ހިތުން ގްރޭޑްތަކަކަށް މަސް ބަހައިގެން. ގޮސް މަސް ކިރާއިރު، މިވެރިން ހީކުރާ ގްރޭޑުގެ މަހަކަށް ނުވާނެ. ދޯނިމަތީގަވެސް ގެންގުޅެވޭ ގޮތުން ބައެއް ފަހަރު ހުންނަނީ ހަލާކުވެފަ އިނގޭތޯ. އަހަރެން ތިކަހަލަ މަސައްކަތެއް ފެށިއްޔާ، މުހައްމާގެ އަބްދުﷲ ކެރޭނެތަ ބައިވެރިވާން؟ ރަނގަޅު އަޒުމެއްގަ ރަނގަޅަށް ރޭވިގެން މަސައްކަތް ފަށާ ބަޔަކު ނޫޅޭ އިނގޭތޯ. އެކަހަލަ މީހުން ގާތު މަސައްކަތް ކުރީމަ ވާގޮތަކީ، ދެމަހު މުސާރަ ދީފަ އަނެއް މަހު ބުނާނެ މިއުޅެނީ ވަރަށް އަޑީގަ. ދެން މިކަން ހުއްޓާލާށޭ ގަސްތުކުރަނީ. އެހެންވީމަ ވާގޮތަކީ އަހަރުމެން ކަހަލަ މީހުންނަށް ހަމަޖެހޭ މަސައްކަތެއް ދެފަހަރު އެއް މަސައްކަތެއް ނުކުރެވޭ. އެކަމާ ހެދި ރަށުގެ އަންހެން ކުދިން ގާތުވެސް އަހަރެން މިތިބެނީ އަގުވެއްޓިފައޭ. އިންނާނެ ކުއްޖަކު ނުވޭ. ދެ އަނބަށް ތިން އަނބަށް ނަމަވެސް މުސްކުޅިވެފަ ތިއްބަސް އަހަރެމެންނަށްވުރެން އެވެރިން އެކުދިން ރަނގަޅުވާނެ. މިރަށުގެ ޒުވާން އަންހެން ކުދިންގެ ފެޝަނެއް އެއީ ބޭރު ރަށުން މީހުންނާ އިނުން. ފާޑުފާޑަށް ވަށްބަހުން ތަޅާނެ ކަމެއް ނެތް އިނގޭ. އަބްލާ، މިފަހަރަކު އެހެނެއް ނުވާނެ. އެހެން ނޫނަސް އަޅުގަނޑު މިހާރު ނިންމައިގެން މިހިރީ އަޅުގަނޑުވެސް ބޭރު ދަތުރެއް އަޅާލާފަ، 5 އަހަރެއްހާ ދުވަހު ބޯޓުގަ ކަނޑުމަތީގަ އުޅެލާފަ، އަތްމަތި ތަނަވަސްކޮށްލައިގެން ތިޔަގޮތަށް އަމިއްލަ މަސައްކަތެއް ފަށަން ކަމަށް އިނގޭތޯ. އޭރުން ރަށުގެ އަންހެން ކުދިންނަށް ވެސް ބޮޑަށް ހާކަރު ހަމަ ނުކެރޭނެ އިނގޭތޯ. އެހެން. ދޯ އާފިޔާ؟ ކޮންމެ އެއްޗެއް ބުނެ ހަމަ މަށަށް ދޯ ކިޔާނެ ކަމެއް ނެތް. މިގެއަށް މި އައީވެސް ފުރަން އުޅޭތީ އިނގޭތޯ. މިމަންޖެ އިނދެވަރިކުރިފުޅަށް ފަހަރެއްގަ ސިޓީވެސް ދީފާނެތީ އެ ވާހަކަ ބުނެލަން ކަމަށް އަޅުގަނޑު މި އައީ. މައްސަލައެއް ނޯންނާނެ. މިރަށުން ކޯންޗެއް ފުރަން މިހާރު ތައްޔާރުވެފަ އޮތީ؟ އަޅުގަނޑު ދަނީ މިރަށަށްޗަކުން ނޫނޭ. އަބްދުﷲ ކޯންޗަކުން ދަނީ؟ މި ފަޅުގަ އެއޮތީނުތޯ ބީރައްޓެހި ދޯންޏެއް. އެ ދޯނި މިރޭ ފުރާނެ. އެހެން ދާން ކަމަށް މި އުޅެނީ. މައްސަލައެއް ނޯންނާނެ. ހަވީރުން އަދި ދުރުވަން ވާނެ އިނގޭތޯ. އެހާއިރަށް އިރާދަކުރެއްވިޔާ ސިޓީވެސް ނިންމާލާނަން. އަޅުގަނޑުގެ އަންހެނުންނަށް ވާނެ ކޮންމެހެން ވެސް ސިޓީއެއް ގެންގޮސްދެއްވަން. ތެދެއް. ކޮންމެހެން ވެސް އެ ސިޓީ ގެންގޮސްދޭން ވާނެ. އެ ފަޤީރަށް އެ ސިޓީއެއް ނުލިޔެވިގެން ނުނިދިގެން އުޅޭތާ މިހާރު ކޮން ދުވަހެއް. އަދި ބުނާތި ފޯނުން އެހެން މީހަކާ ވާހަކަ ނުދައްކާށޭ އެއްގޮތަކަށް. މިހާރު ކިތަންމެ ދުވަހެއް ވެއްޖެ ގުޅަން އުޅެނީ، އުޅެ އުޅެ އެއްގޮތަކަށް ނުގުޅޭ. އަބަދު އެންގޭޖް، އަބަދު އެންގޭޖް. އެ ވާހަކަސް ބުނުމަށް ވާނެ. އަޅުގަނޑުމެން ގެޔަށް ކޮންމެހެން ތުރުވަން ވާނެ އިނގޭތޯ؟ އާ، ލައްބަ، ލައްބަ. ދެން މުހައްމާގެ އަބްދުﷲ ހުންނަވަން ވާނީ ވެސް އަޅުގަނޑުމެންގެ. ކޮންގެޔަށްތޯ ހުންނަވަނީ؟ އަދިއެއް ނެތް ވަކި ތަނެއް އިނގޭތޯ. ގަސްތުކުރަނީ ދެން ބޯޓަކަށް އެއްޗަކަށް އެރެންދެން ކޮންމެސް ހޮޓަލެއްގަ ވޭޓަރުކަން ކޮށްލަން ކަމަށް. އެއީ ނޫން، އެއީ ކުންފުންޏަކަށް ދައްކާނެ ފައިސާކޮޅެއް ހަމަކޮށްލަން ޖެހޭ ނޫންތޯ؟ އާ، އެހެންވިއްޔާ ބުނަންތަ؟ މި އާފިޔާ އިން ޒާހިދުގެ ފިހާރައަށް ދުރު އިނގޭތޯ؟ އަޅުގަނޑު ދޭ ސިޓީއެއް ހިފައިގެން. އޭނާގެ ފިހާރަ ހުންނާނެ ނެއްގާގަނޑު ޝޮޕް ކިޔާ. އެ ފިހާރައިގެ ސޭޓަކަށް ފުރަން ވަންދެން އެކަން ކޮށްދެވިދާނެ. އެހެންނު؟ އަނެއްކާ އެ ގޭގަ ވެސް ހުރެވޭގޮތް އަހަރެން ހަދާދޭނެ. ކީއްވެތަ ތިގޭގަ ނުބަހައްޓަންވީ؟ ހިތުން ދެރަކޮށްލަން ކަމަށްތަ ތިބުނީ؟ އަހަރެމެން ގޭގަ ވެސް މުހައްމާގެ އަބްދުﷲ ހުރެވިދާނެ. އެހެން ތަނެއް ނެތިއްޔާ އަހަރެން ކޮޓަރި ވެސް ހުންނާނެ ގައިމު ދޯ؟ ބަހައްޓާނަން އަހަރެން ބުނީމަ ޚަދީޖާ ވެސް. އެކަމަކު އެގޭގެ މައްސަލަޔަކީ ޚަދީޖާގެ ބައްޕަ އިނގޭތޯ؟ ނެއްގާގަނޑުގޭގަ ސަމީރާޔާ އެގޭގެ ކުދިންނަށް އަދި ޒާހިދުގެ މަންމަވެސް ވަރަށް ރަނގަޅުވާނެ. އެހެންވީމަ އެގޭގެ ވާހަކަ މި ބުނީ. ދެން ހަވީރުން ކޮންމެހެން ހަމަ ދުރުވަން ވާނެ އިނގޭތޯ؟ މި ސިޓީ ތައްޔާރު ކޮށްލާނަން އަޅުގަނޑު. ދަރިފުޅާ، ކޮބާ އީސަގެ ޚަބަރެއް ނުވޭތަ؟ ކުޑަވެސް ޚަބަރެއް ނެތް. އޭނާގެ އެންމެ އެކުވެރި ޒާހިދަކަށްވެސް ޚަބަރެއް ނެތް. ބައްޕަ ބުނީ ދޮގެއް ނޫނެއްނު. އެހެން މީހަކު ނަމަ އޭނާގެ އެހާ ލޯބިވާ އަނބަކު އިންނައިރު ވާނުވާ އަންގާލީހެއްނު. ޔަގީންތާ މިހާރުވެސް އީސަ ދިޔަ ފަހުން ދެތިން ގަނޑެތި މާލެ އަތުވެދާނެކަން. ހަމަ ގައިމު އެއަތޮޅު ވޯޓު ފޮތްތައް އައިސް ނަތީޖާ ގޮވާ ކަންތައްތައް ވީއިރު އަތޮޅު މީހުން އަނެއްކާ އެހާ ބޮޑަށް ދަންނަ ކަމަށް ބުނާއިރު ކީއްތަ ވާނީ؟ ތިން އަކުރުގެ ސަލާމް ފޮނުވާލިއްޔާވެސް. އާ، ދިޔަ ފަހުން މިހާރު އެ ދެ މަސް ވަނީ. އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑު ދެކެ ރުޅިއައިސްގެން ދިޔައީމަ ކަންނޭނގެ ޚަބަރު ބަލާނުލާ އެހެރީ. އެހެނެއް ނޫން ދަރިފުޅާ. އެއީ ހަމަ އެފާޑު މީހުންގެ ވައްތަރު. ބައްޕަވެސް ގަބޫލުކުރަން އީސައަށް ވަރަށް މަސައްކަތް ކުރަން ކެރޭނެ. ތަނެއްގަ އޭނަ ހިތްހަމަޖެހިފަ ހުރެއްޖިއްޔާ ކިތަންމެ ރަނގަޅަކަށް ވެސް މަސައްކަތް ކޮށްފާނެ. އެކަމަކު، އީސައަކީ އޭނަ ކުރަން ބޭނުންވާ ކަމެއް ޓަސްލާފަ ކުރަން ބޭނުންވާ މީހެއް. ކުރަންވާ ކަންތައްތައް ހިތަށް ވަންނާނީވެސް ޓަސްލާފަ. ފަހުން އެކަމަކުން ނުކުމެދާނެ ނަތީޖާއަކަށް ނޫނީ ބަދަލުވެގެން ހިނގާދާނެ ގޮތަކަށް އޭނާ ނުވިސްނާނެ. ދެން އެންމެ ރަނގަޅުތާ؟ އޭނަ ސިޓީ ފޮނުވި ދުވަހަކުން އަހަންނަށްވެސް ސިޓީ ފޮނުވޭނެ. އެހެންނޫން؟ ދަރިފުޅާ، ފޯނު ވަނީ ނުޔޮއްގެން. ނަގާބަލަ. މިދުވަސްކޮޅު ދަރިފުޅަށް ހާދަ ފޯނެއް އާދޭ ދޯ؟ އިހަށްދުވަހު ބައްޕަސް ދިޔަފަހުން ނެގި. ބައްޕަގެ ގާތު އެއުޅުނު ޒާހިދާ އަޑުން ވަރަށް ވައްތަރު އޭނަގެ އަޑު. އެކަމަކު ކާކުކަން ނުބުނެ ނޫޅޭ ވާހަކަ ބުނެ ބާއްވައިފި. ހަލޯ. ހާދަ އިރެއްވެއްޖެ ތިގޭ އަހަރެން ފޯނުކޮށްގެން އިންނަތާ. އަހަރެން ހީކުރީ މިހާރު އޮންނާނީ ނިދާފަ ކަމަށް. އެއީ ވަރަށް ކަންނެތް މީހެއް ކަމަށް ހީކުރައްވައިގެން ދޯ ތި އުޅުއްވަނީ. އޯ، އެހެނެއް ނޫން. އެހެންނަމަވެސް ފިރިމަނިކުފާނު ނެތީމަ ދެން ވާނެގޮތް އިނގޭނު. ފިރިމީހާ ނެތީމަ މީހުން ދުވާލު ދާ ހަތަރު ދަމު ނިދަނީ ދޯ؟ އެހެން ނޫނަސް އަޅުގަނޑު މީ އެއްއިރަކުވެސް ދުވާލު 9، 10 ޖަހަންދެން ނިދަން އޮންނަ މީހެއް ނޫން ވިއްޔަ. އަހަންނަށްވެސް ވާގޮތަކީ ދެން މިތަނަށް އައިސް ވަރަށް ފޫހިވޭ އިނގޭ. އެހެންތޯ؟ މި ހެދުމެއްގަ އަތްކާތާލާ މިތާ ހުންނަ ފައިވާނަށް އަރާލާ ހަދަން ވެސް ކުއްޖަކު އަންނާނެ ރޭގަނޑު. ދެން މުސާރަ ލިބިގެން އުޅޭ ދުވަސްކޮޅު ތަންކޮޅެއް ރަނގަޅުވާނެ މެންދުރުފަހުން ވެސް. އެހެންތާ ވާނީ. ދެން މިދުވަސްކޮޅު ދުވާލު ވެފަ ނަމަވެސް ރޭގަނޑަކަށް ވިއްސާރަ ނުހެދި ހިސާބަކަށް ރަނގަޅު ދެން. ވަރަށް ރަނގަޅު އަޅުގަނޑަށް ވެސް. އަޅުގަނޑު ވެސް މިހާ އެކަނިވެގެން އުޅޭ ދުވަސްކޮޅަކަށް ފޯނު ކޮށްލާތީވެ. އޭ. ދެންމެ ބައްޕަ އެއްޗެއް ބުނުއްވައިފި. އަނެއްކާ މަރާ ބެހޭ ވާހަކައެއްތަ؟ އާ، ކާކު ހެއްޔޯ އަބަދު ޚަދީޖާއަށް ފޯނު ކުރަނީ؟ ދަރިފުޅަށް ހާދަ ފޯނެއް އާދެޔޯ މިހާރު. ބައްޕަވެސް އިހަށްދުވަހު މި ފޯނު ނެގީމޯ. ބައްޕަ ގާތު އުޅުނު އެ ޒާހިދުހެން ވެސް ހީވިޔޯ. އެހެން ވެސް ބުނުއްވި. ކަންތައް ގޯސްވީތަ ދޯ؟ އެއީ ތެދެއް. އިހަށްދުވަހު އަހަރެން ފޯނު ކޮށްލީމަ ޚަދީޖާ ބައްޕަ ނެންގެވި. ޚަދީޖާ ނޫޅޭ ވާހަކަ ބުނުއްވާފަ އަދި އެއްސެވި ތީ ކާކުތޯ ވެސް. އަހަރެން ވެސް އަވަސްއަވަހަށް ބާއްވާފި. ފަހަރުގަ ނުބައި މާނައެއް ވެސް ނަންގަވާފާނެ އެހެންނު. ބައްޕަގެ ވެސް ފާޑެއް ބޭކަލެއްނު ދޯ؟ ނުބައި މާނައެއް ހަމަ ނަންގަވާފާނެތޯ؟ ކޮބާތޯ މިހާރު ދެން ސަމީރާ ޒާހިދުގެ ތިން ކުދިން؟ އަދި އިންނަވާނެ ދެއްތޯ މަންމަ ވެސް؟ އާ، އެކުދިން ވެސް އުޅޭނެތާ ދޯ؟ ހާދަ އެހެން ކަހަލަ ޖަވާބެއް ތިޔަ ދެއްވީ. އަދިވެސް ސަމީރާ ހަމަޔަކަށް ނޭޅުއްވެނީތޯ؟ ނޫނޭ. އެހެން ދެން މައްސަލައެއް އޮންނަނީކީ ނޫން. އެހެންނަމަވެސް ކިރިޔާވެސް އެމީހުންނަށް މަކަން ޝައްކުވެއްޖިއްޔާ އެ ވާހަކައެއްނު ދޭތެރެ ދޭތެރެއިން ގޮވާލަން އޮންނާނީ. އަންހެންވެރިން ޒާހިދެއްނު އެއީ. ނޫންތަ؟ ތޯއްޗެއް. ތި ދެން ޒާހިދަށް ދިމާވި ގޮތްތަ ދޯ؟ ސަމީރާ އެދައްކަނީ ރަނގަޅު ވާހަކަޔަކަށް ވާނީ. ރަނގަޅަށްވިޔާ މިހާރުވެސް އާފިޔާ. އޭ، ކޮބާ ކާނިވަލް ތާކަށް ޖައްސަން ނޫންތަ؟ އެކަނިވެރިންނަށް ކޮންތާކަށް ދެވޭނީ؟ ޒާހިދުމެންނަށް އަނތްބަކު އަތުގަ ހިފާލަން ދެވިދާނެ. އަޅުގަނޑުމެން ކީއްތޯ ކުރާނީ؟ ހިންގަވާ އެއްރެއަކުން ސަމީރާ ގޮވައިގެން ދަމާ. އައްދެ. ތިވަރު ކަމެއް ކުރަން ހިތުގަސް ލާން ނުވާނެ. ޚަދީޖާ ދެން. ކީއްތޯ ވީ؟ ކުދިން ގާތު ޒާހިދުގެ މަންމަ ހުންނާނެ ނޫންތޯ؟ ހިންގަވާ މާދަމާ ރޭ ދަމާ. ސަމީރާ ގޮވައިގެން ދާކަށް އުޅޭކަށް ކަމެއް ނެތް. ދަންޏާ ދާންވީ އަހަރެމެން ވަކިން. އަހަރެން ވޭ ވަރަށް ދާހިތް. އެކަމަކު ތިބުނުއްވިހެން ދެން އެކަނި ދާން ޖެހޭތީ ކިހިނެއްތޯ؟ އިތުރު ރައްޓެހި ކުއްޖަކާއެކު ދާނީ. އެން. ކީއްތަ ވާނީ؟ އޭރުން ކަލޭމެން ދެ ކުދިން ދާނީ އަހަރެން އެތަނުން ބައްދަލުކުރާނަން. އޭ ބިރުވެރި ހޮޅައެއްވެސް އޭރުން ބަދަލުވެދާނެ. އެކެ މީހާ ދެބުރި ކުރާތަން ވެސް ޖައްސާލަން ބަލާލަން ދޯ. އެއްރެއަކުން ދެން ކިހިނެއް ތިހުރިހާ ތާކަށް ދެވޭނީ؟ އެކަމަކު ދެން މިހާރު އީސަގެ ޚަބަރެއް ވެސް ވާން ވެއްޖެއެއްނު. ދެންމެ އާފިޔާ ވާހަކަ ދެއްކީމަވެސް އަހަރެން އެ ވާހަކަ ބަދަލުކޮށްލީ އީސަ ވާހަކަ ޚަދީޖާ ގާތުގަ ނުދައްކަމެއްނު. ކޮންމެ ދުވަހަކު އަހަރެން ގާތު އީސައާ ބެހޭގޮތުން އާފިޔާގެ ވާހަކަ ތިދައްކަނީ ހަމަ ރަނގަޅަށްތަ؟ އެނގިދާނެތާ ދޯ؟ މަށަކަށް ވެސް އަދި ސިޓީއެއްހާ ހިސާބު ވެސް ނުފޮނުވާ. އެކަމަކު، އަބަދަކު އީސައަކަށް ވެސް އެހެން ފިލައިގެން ނޫޅެވޭނެ. ޔަގީންތަ؟ ސަމީރާ އެ ހުންނަހެންނެއް މަށެއް ނުހުންނާނަން. މިހާރު ތި ދިޔައީ ކިހިނެއް؟ މިބުނި ވާހަކަޔަކީ ތި އަތޮޅުގެ ބަޔަކާ ގުޅައިގެން ވެސް ތިޔަކަހަލަ އަޑެއް އަރައިފިޔާ ޚަބަރު ބަލާނަމޭ. ނިކަން ރަނގަޅަށް ބަލާނަން. ލާއިކެއްނު. އެހެންތަ ހީކުރީ؟ އީސަގެ ގޮތް ޚަދީޖާ ނޭނގެނީ. އަހަރެން ސަމީރާމެން އެއްޗިހި ކިޔާލީމާވެސް މިތިބެނީ ތަދޯ. އެންމެ ވަގުތަކަށް ވެސް އީސައެއް ނުހުންނާނެ. މައްސަލައެއް ނެތޭ. ތިފާޑުގެ މައްސަލައިގަ މަށެއްވެސް ވަކި ދުލެއް ނުކުރާނަން. އާދެ، އެނގިދާނެތާ. ދުނިޔޭގަ ތިބިއްޔާ ދިޔަ ދުވަސްވެސް އަހަރެމެންނަށް ފެންނާނެ. އޭ، ދެން ރަނގަޅު. މިރޭ ދެން ކާނިވަލް ދާންވީނު. ނިމުންވީތަ؟ ރައްޓެހި ކުއްޖަކާވެސް އަދި ގުޅާލަން ވާނެއްނު. ފަހުން އަދި ގޮތެއް ނިންމާފަ ބުނާނަން. ވަރަށް ރަނގަޅު. އެހެންވިއްޔާ، އޭ؟ ދާގޮތަށް ދެން މި ނިންމަނީ. އާ، ވަރަށް ރަނގަޅު. އެހެންވިއްޔާ ދެން ފަހުން ދެން އަދި ގުޅާލާނަން ދޯ؟ އާ، އާ، ގުޅާ. ބާވަނީއޭ؟ ބާވަނީއޭ. އާ. ހުއްޓާލަ ދަރިފުޅާ. ދަރިފުޅާ ނުރޮއި ހުއްޓާލަ. ކީއް ކުރާނީ ދޯ؟ މަގޭ މި ދަރިފުޅު ގަދަވެ އުޅޭނެ ދުވަހެއް ނާދޭ އެއްގޮތަކަށް ވެސް. އަނެއްކާ ގައިގަ ބިހިތަކެއް މިހިރީ ނަގާފަ. ހާދަހާ ހުންވެސް ގަދައޭ. ފެންކޮޅެއް ބޯލަންވީނު ދަރިފުޅާ ދޯ؟ މަންމާ، ތީ ފަޔެއް ރަނގަޅެއް ނުވާނެ ހިނގަންޏަކާ. ސަމީރާ، މަގޭ ދަރިފުޅުގެ ހާލު ކިހިނެއްތަ؟ މަށަށް ވެސް ކެތްކުރެވޭނީ ވަކި ވަރަކަށްނު ސަމީރާ. އަބަދު އެ ފަކީރު ރޯ އަޑު އިވޭއިރު. ދީބަލަ އަހަރެން އެސޮރު އުރާލަން. ކީއްތަ މި ވަނީސް ދެން އެކަމަކު ދޯ؟ އިރު އިރުކޮޅުން ރޮއެގަންނަނީ ވެސް ހާދަހާ ބާރަކަށޭ މަންމަ. އެކަމަ މަންމަ ދޭ. ރަނގަޅަށް އޮށޯވެލައިގެން އޮންނަން ދޭ. މަންމަ ގާތު ހަކީމްބެ ކިހާ ވަރަކަށް ބުނި ނުހިނގާށޭ. އެބުނާހެން ހިނގަންޏަކާ ތި ހުމެއްވެސް އެއްގޮތަކަށް ރަނގަޅެއް ނުވާނެ. އެ ފަކީރު އަބަދު ބަލިވެ އުޅޭތީވެ. ފައިގެ ރިހުމަށްވުރެ އަހަރެންގެ ހިތުގަ މި ރިއްސާ ރިއްސުން މާ ބޮޑޭ. އަނެއްކާ ސަމީރާވެސް މި ދެތިން ރޭ ތިއުޅެނީ އެއްގޮތަކަށް ވެސް ނިދިފިޔައެއް ޖަހާނުލާ. ދަރިފުޅާ އާދޭ މަންމަ ގާތަށް. އާދޭ ދަރިފުޅާ. ނޫނެކޭ ދެން މަންމަ ދޭ އޮށޯވެލައިގެން އޮންނަން. ދެން ސާބަސް. ކީއްތަ ވާނީ މަގޭ އަތަށް އެސޮރު ދިނިއްޔާ؟ ދަރިފުޅާ އާދޭ، މާމަ ގާތަށް އާދޭ. ސުބުހާނަﷲ، ސަމީރާ. އެ ފަކީރު ގައިގަ ތިއޮތީ ހާދަ ބައިވަރު ބިހިތަކެއް ނަގާފަ. ތިހިރަގޭ އަހްމަދު ގައިން ވެސް އިހަކަށް ދުވަހު ހަމަ މިކަހަލަ ބިހިތަކެއް ނަގާފަ އޮތް. މިހާރު އުޅޭ ރޯގާއެކޭ މަންމާ އެއީ. އޭގަ ވާގޮތް އެ ބިހިތައް ނެގުން އެއީ. މަންމައަށް ހުއްޓާލެވޭނީ ކިހިނެއް މިސޮރަށް މިހެން ވާއިރުގަ؟ މިހާރު ދެން ބޭސް ދީފީމުތަ؟ އާ، ބޭހާ އެއްޗިސް ދީފައި އޮތީ. ދަރިފުޅާ، އާދޭ މާމަ ގާތަށް. މަންމަވެސް ހަމަ ކިތަންމެ ވަރެއް ވިޔަސް ބަހެއް ގަބޫލެއް ނުކުރާނެ. ސަމީރާ، ސަމީރާ ވެސް ނިދާލެވޭތޯ ބަލަން ވީނު. އެކަމަކު ކިހިނެއް ނިދޭނީ ވެސް ދޯ؟ މިހިރަ ގެޔަކުން ފާރު ތަޅާ އަޑު އިވޭވަރުން. އަހަރެން އިންނާނަން އެ ސޮރު ގާތުގަ. އެކަމަކު މަންމާ، މަންމައަށް ވާވަރު ތިހިރީ. ނިންޖަށް ކިތަންމެ ބަލިވެޔޭ ކިޔާފަ މަށަށް އަދި ނިދޭނެތަ؟ މިރޭ ޒާހިދު އަންނަމުން މާޖިދާ ހާޝިމްގެ ހެދުންތަކުގަ ހަރުކުރަން ބެޖު ގެންނާނެ ވާހަކަވެސް ބުނި. ވަގުތެއް ވިއްޔާ އެވެސް ހަރުކޮށްލާފަ މިރޭ ނިދާނީ އަހަރެން. މިހާރު އެ ދެކުދިން ނިދީތަ މަންމާ؟ ނުނިދާ ތިބޭނެތަ؟ ދުވާލު ދާ ހަތަރު ދަމު ތެޅި ތެޅި އެތިބެނީ ވަރުބަލިވެފަ. މިރޭ ފަތިހުވެސް ކުޅެންދާ ވާހަކަ ބުނެފަ އޮތީ. އެކަމަކު ސަމީރާ، ބޮލަށް އުނދަގޫ ވާވަރަށް އެމީހުން، އެ ދެމީހުން ދެމީހުނަށްވެސް ހާދަހާ ސަކަރާތެއް ގަނެޔޭ. އެކަމަކު މިހާރު ދެން ކުރިޔާ އަޅާ ބަލާއިރު ވަރަށް ތައްކަތު. އެކަމަކު ދެން ފޮތް ލިސްޓުގެ ކަންތައްވެސް ހާދަ ބޮޑީއޭ ދޯ މަންމާ. އަންނަ ހަފްތާގަ ކިޔަވަން ފެށޭއިރުގަ އަދިވެސް މިއުޅެނީ ފޮތްތައް ދެން. ކީއްކުރާނީ ދެން؟ ވާވަރެއްތާ ދޯ ވާނީ ދެން. އެކަމަކު ދެން މި ފަޔެއްވެސް ރަނގަޅުވާކަށްވެސް ނޫޅޭ ވިއްޔަ. އެހެންތާ ދެން ވާނީވެސް. މަންމައަށް ވެސް ހަކީމްބެ ބުނާގޮތަށް ނުހިނގާ ހުރެވެނީކީވެސް ނޫން. އަސްތާ، މަންމަ ގާތު ހާދަ ރީތިކޮށް އެސޮރު ނިދާފިއޭ ދޯ. ހިނގާ ބާއްވަމާ. އެސޮރު ދެން އިހަށް މަގޭ އުނގުގަ ބާއްވާލާ. ނިދި ހަރުވެލީމަ ބާއްވާނީއޭ. މި ބިހިތައް ކަހާތީވެ ދޯ އެއުޅެނީ ސަމީރާ؟ އާ، އެހެންވެ އެއުޅެނީ އެސޮރަށް ނިދިފިޔައެއްވެސް ނުޖެހިގެން. މިހާރު ކިހާ އިރެއްތަ؟ ގަޑިން ކިހާ އިރެއްތަ މަންމާ؟ 9 ގަޑި ބައިވެގެން 10 ޖަހަން އެދަނީ. ސްކޫލްތައް ބަންދުވެގެން އުޅޭއިރު މި ރޯގާގެ ކަންތައްތައް މާ ގަދަހެން ހީވޭ ދޯ؟ ނޭނގެ މަންމާ. ބެލިފައެއް ނެތް ދެން ތިކަހަލަ ކަންތަކެއް އަހަންނަކަށް. އާ، މަށަށް އެނގޭ. މިދިޔަ އަހަރުވެސް ހަމަ މި ފާޑުގެ ހުމެއް އުޅުނު. މަ ދެނަހުރިން. އެހެންތާ ވާނީވެސް. ޗުއްޓީ ވެއްޖިއްޔާ މި އޮންނަނީ ތަންތަނަށް ނުތަކާ ވަރަށް މީހުން އެއްވާ ކަންތައްތައް ރޭވިފަ. ތި ޚިތާނު ކުރާ ގޭގޭގަވެސް އެ މިއުޒިކެއް ކުޅޭ ރޭރޭ. އެ ގޭގޭގެ މަގުން ވެސް ނުހިނގޭނެ. ދާހާ ދެޖިންސެއްގެ މީހުން މަގުމައްޗަށްވެސް ތޮއްޖެހިގެން އެ މިއުޒިކު ކުޅޭ ތަންތަން ނުފެންނަ އިރުވެސް ކަރު މައްޗަށް ދަމައިގެން ތިބޭނެ. މާ ދެން މިއުޒިކަށްވެސް ޝައުގުވެރިވެގެންނޯ އެތިބެނީ. މަންމާ، މަންމާ ދެން އަހަރެން ވަރަށް ގަދައަށް ނިދި އަތުވެއްޖެ. ހިނގާ އެސޮރު ބާއްވަމާ. އާ، އަވަހަށް އެސޮރަށް ނިދާލެވުނު ވަގުތު ސަމީރާވެސް ނިދާލެވޭތޯ ބަލާ. އަހަރެން ވެސް ނިދާލެވޭތޯ ދާނަން އިނގޭ. ކަމެއް ވާން ވެއްޖިއްޔާ އޮންނާނީ ޅައެއްޗެއް ވެސް އެޅިފަ. އެދުވަހު އެ ބަލި ހަރުގަނޑަށް ނޭރުނު ނަމައޭ ވެސް ހިތަށް އަރާ މިހާރު. ދެން ދަނީ އިނގޭ. މަންމަ ދެން ނުހިނގާ ގޮސް އޮށޯވޭ.